여러분, 이곳은 통영에 있는 수산과학관이라는 곳입니다. 과학관 꼭대기에서 지금 이렇게 내려다본 경치입니다. 저기 이제 해무도 좀 끼어 있고, 통영에 있는 친구가 꼭 한번 여기 와서 이게 작은 섬들이 이어져 있는 저 모습을 보라고 하는데, 근데 여기 와서도 내가 느낀 게 뭐냐면 다치기예요. 다치기, 나무를 다 감싸고, 지금 저기 맨 정면 12시 방향에 보이는 저기 초록색 띈 거, 저게 다치기입니다. 네, 지금도 이 밑에가 다치기죠. 이렇게 되면 나무가 광합성 못해 죽고 한 2, 3년 지나다면 위에 치기, 끌어당기는 힘 때문에 나무가 주저앉게 됩니다. 글쎄, 이 좋은 경치를 봤으면 경치 얘기를 해야 되는데 눈에 보이는 게 그렇습니다. 진짜 통영은 다 섬으로 이어져 있네요. 보니까 여기 오면서도 봤는데 다 섬으로 이어져 있습니다. 자, 이제 우리는 집회 장소로 이동하도록 하겠습니다.